얘는 옛날 거요. 아 옛날 거. 진짜. 제가 바로 댓글 봐봐. 비닐이 걸려있다고? 털인가? 얘가 깃털인가? 비닐이 걸려있는 것 같아. 네. 그지? 여기 뭐지? 비닐? 아. 아 깃털 같다. 비닐 깃털이 깃털, 저리 깃털. 걸까? 그렇군 그래. 근데 우리 날리는 게 날리는 게 비니 같진 않은데. 비닐 같은 느낌 들어. 그래요?